안나라 수마나라 팀 플라잉 체어가 5번, 물벼락 14번으로 총 19번이고요. 19번? 그다음에 구름이 그린 달빛 팀은 플라잉 체어가 8번. 그다음에 물벼락이 9번. 그래서 총 17번입니다. 그러면 누가 1등이냐면 구름이 그린 달빛. 구름이 그린 달빛. 2등? 그렇게 아니야. 어떻게 한번 더 해야 돼? 아. 어. 그러니까 예능신 대박이다. 진짜 예능신이 왔어 저기는.